กั๋นไปฆ่าเวลาหื้อมันแจ้ง ตี๋นฟ้ายกก้อยลุกมาเน่อ ก็ฟังไปก็หลับไป ศรัทธา เป๋นเปิ้นแก้เหงานะ หรือว่าเป๋นเปิ้นยามประคับประคองหื้อมันแจ้งนะ ฟังแก้ง่อมแก้เหงากั๋นไป ตุ๊ลุงก็ค้นคว้า เอาอันนั้นหน่อย เอาอันนี้หน่อยมานำเสนอหื้อศรัทธาได้ฟัง เล่าสู่จู้กั๋นฟังเน่อ หื้อได้หายง่อมหายงันไป โดยมากก็จะเป๋นต้าน สว เนาะ เต๋ออี่ป้ออี่แม่ตี้เปิ้นเดินเหินไปไหนมาไหนบ่ได้ ติดตั่งติดเตง ก็ขอเป๋นกู่เป๋นกีม เป๋นก๋ำลังอกก๋ำลังใจ๋หื้ออี่ป้ออี่แม่เน่อ ก็ฟังกั๋นไป เอาเนี่ย วิทยุน่ะ เป๋นกู่เป๋นกีม ครูบาอาจ๋ารย์ตึงมีหลายก้อนหลายต๋นเน่อ ตี้เปิ้นตั้งอกตั้งใจ๋มาเซาะค้นคว้านะ เอามานำเสนอหื้อหายง่อมหายเหงากั๋นไป ศรัทธา ฉะนั้นวันนี้ตุ๊ลุงก็มาปะกั๋นในวันเสาร์กั๋นเนาะ วันนี้วันเสาร์ วันเสาร์ตี้ 6 วันนี้เนี่ยนะ ตี้ 7 พู้นกั๋นเนาะ ของเดือนกรกฎาคม พุทธศักราช 2567 เข้ามานี่เน่อ ก่อนอื่นตี้ตุ๊ลุงจะได้เอิ้นเอ่ยไปตังสถานีวิทยุคลื่นบุญต่างๆ ตุ๊ลุงก็จะไหว้พระกั๋นเน่อ เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคล กับต๋นกับตั๋ว กับครอบกับครัว กับลูกหลานตานเต้า อยู่ดีมีสุข ครอบครัวอบอุ่นเน่อ อยู่ดีมีสุขกั๋น ขจัดปัดเป่าโพยภัย เสน่ห์จังไรตังหลาย หายมาลายหมดสิ้น ไก๋แสนโยชน์แสนวา นำปาสิ่งตี้เป๋นมังคละ เป๋นมงคล เข้าคุ้มโฮหอเฮือนเฮามาเนาะ อ้าว เมื่อพร้อมแล้ว หลวงเอ้ย มันต้องลุกมาเน่อ นอนไหว้ หรือมันต้องไหว้ก็ได้เนาะ ไหว้ในจิตในใจ๋ ว่าในจิตในใจ๋หั้นเน่อ ตุ๊ลุงจะว่าไปคนเดียวนะ กราบหนึ่ง กราบสอง กราบสาม อิมินา สักกาเลนะ พุทธัง อภิปูชยามะ อิมินา สักกาเลนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเลนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัม ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัทธา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตาโป วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ จะยันโต โพธิยา มูเล สักยานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ จะยัสสุ จะยะมังคะเล อะปะราจิตะปัลลังเก สีเส ปะฐะวิปุคคะเล อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุตติตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรหมจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธี เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวา ทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้วเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็เป๋นเก๊าเป๋นโหนำสวดมนต์ไปเป๋นตี้เรียบร้อย ก็ขอคุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน จุ่งดลบันดาลเนาะ มาปกป้องคุ้มครองฮักษา ยังวัดวาอาราม โข่งแก้วตังสาม ปกป้องคุ้มครองฮักษา ครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้า เปิ้นอยู่กับวัดกับวา ได้มาเป๋นเนื้อนาบุญศรัทธา ได้มาทำบุญสักการะปู๋จากราบไหว้ ยึดเหนี่ยวจิตใจ๋ศรัทธา เป๋นประธานก๋านดำเนินก๋านก่อสร้างแป๋งวัดแป๋งวา อยู่ก้ำจูปู๋จาศาสนา ก็ขอหื้ออยู่ดีมีสุขเนาะ งอกงามไพบูลย์ในพระศาสนา คณะศรัทธาคนเฒ่าคนแก่ อี่ป้ออี่แม่เฮาก็ดี ก็ขอหื้อเป๋นร่มโพธิ์ร่มไทรของลูกของหลานตานเต้ากั๋นต่อไป เป๋นก๋ำลังอกก๋ำลังใจ๋ อี่ป้ออี่แม่ตี้เดินเหินไปไหนมาไหนบ่ได้นะ ก็เอาวิทยุเป๋นกู่เป๋นกีมไปเนาะ ตังป้อบ้านแม่บ้านจะขับรถขับลาก็มีสติก่อนสตาร์ท รถมันนักมันหลาย อย่างบี้บิน ระวังตึงรถเฮา ระวังตึงรถเปิ้น ขอหื้อไปดีมาดี ทั้งขาไปทั้งขากลับเน่อ เอาละ ต๋อนนี้ไปตุ๊ลุงก็จะได้เอิ้นเอ่ยไปตังสถานีวิทยุคลื่นบุญต่างๆ เนาะ ตี้เปิ้นมีคุณูปการ น้อมนำเอารายก๋านครูบาอาจ๋ารย์เนี่ยมา เปิ้นก็เอาไปออกสถานีวิทยุของเปิ้นก็ดี ก็ขอหื้อเจริญก้าวหน้าเน่อ ขอหื้ออยู่ดีมีสุข มีคนฟังนักๆ หลายๆ ทั้งภาคธรรมะ ทั้งภาคบันเทิง รายก๋านต่างๆ เนาะ วิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมะช่วงตั้งแต่เวลาตี 3 เถิง 5 โมงก็ดังต่อไปนี้เน่อ ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม ของวัดฝายหินเน่อ ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ องคลุงในเมืองก็ฟัง อันนี้เปิ้นเปิดโต้ลุงเลยเนาะ ตั้งแต่ตุ๊ลุงทองจบ เมื่อเพลงตุ๊ลุงก็เข้าพอดีอะ นะ ขอบคุณเน่อ ฟังกั๋นนักกั๋นหลาย องคลุงในเมืองถือเป๋นแม่ข่ายใหญ่เน่อ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระพุทธบาทอุดมน้ำบ่อซาววา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรม พระเดชพระคุณหลวงป้อท่านพระครูสุจิตานุรักษ์ หลวงป้อใหญ่เน่อเจ้าคณะอำเภอฝาง ขอบคุณตุ๊ปีจำเริญ โชติธัมโม ตุ๊ปีสุเทพด้วยเน่อ ลิงก์สัญญาณไปปี้น้อง ตางเมืองฝางก็ฟังกั๋นหลาย แม่อายไชยปราการนะ ฟังกั๋นหลงกั๋นหลายแต๊ๆ ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงโง ตำบลน้ำบ่อหลวง สันป่าตอง FM 103.50 เมกะเฮิรตซ์เน่อ โดยคุณรุจิสมบัติ เงาคำเน่อ สองเฒ่าเฝ้าหลาน ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลโขงเป๊า อำเภอจอมตอง FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรม พระอาจารย์พระครูวาปีวรมานิตเน่อ ตังโซนใต้สายใต้ก็ฟังกั๋นตั้งแต่เพลงมาเหมือนกั๋น ลูกกรุง ขอบคุณสถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม วัดบุพาราม FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เฮาเน่อเจ้าคณะอำเภอแม่แจ่ม ขอบคุณท่านพระอาจารย์พระปลัดอุทัยตึงสองอุทัยด้วยเน่อ แม่แจ่มก็ฟังกั๋นหลงกั๋นหลาย ขอบคุณสถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปางเน่อ ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์เน่อ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง ขอบคุณสถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปาง ขอบคุณสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง วัดบุญญาวาสวิหาร FM 106.50 เมกะเฮิรตซ์ โดยท่านดอกเตอร์จิรศักดิ์ ปันลำ ผู้อำนวยการสถานีวิทยุ และขอบคุณอาจารย์แอมเดรเนอร์ ลิงก์สัญญาณไปปี้น้อง เมืองเขลางนคร เมืองแห่งรถม้า ลำปาง ฟังกั๋นหลาย สีคำเรดิโอ ปี้น้องบ้านไก๋ หนุ่มนาเหลืองนอก อำเภอเวียงสา จังหวัดน่าน FM 92.50 เมกะเฮิรตซ์ อันนี้ก็คือเจ้าของสถานีเนาะ คืนบุญต่างๆ เนาะ ตี้เปิ้นมีน้ำจิตน้ำใจ๋อันงดอันงาม นำรายก๋านของครูบาอาจ๋ารย์ไปออกในรายก๋านของต้านนะ ก็ขอหื้อเจริญงอกงามเน่อ หื้อเกิดเจริญก้าวหน้าต่อไปเนาะ ศรัทธาญาติโยมตังหลาย วันนี้มาปบมาปะกั๋นนะ ศรัทธา เป๋นวันเสาร์ ศุกร์เอาเหล้า เสาร์เอาหน่วย ก็เป๋นกำแถมอย่างนึ่งของคนเฒ่า ศุกร์เอาเหล้า เปิ้นปลูกต้นไม้ต้นตอก เปิ้นว่ากั๋นศุกร์เอาเหล้า กั๋นปลูกวันศุกร์นี่ต้นมันจะลึงจะเล่า ปุตตะซืออย่างเต้น แล้วก็กั๋นวันเสาร์นี่เอาหน่วยก็มันจะหน่วยเยอะ บ่ฮู้กิ่งอย่างตะฮักแน่เนาะ อย่างลำไย อันนี้เป๋นกำบ่าเก่าโบราณ วันนี้ก็เป๋นวันเสาร์ ตุ๊ลุงก็ต๋ามเคยเนาะ ก็มีกิจกรรม เฮาจะยกวัดมาบ้าน สร้างจินตนาก๋ารว่าเฮาไปวัดไปวา เอาอกเอาใจ๋อี่ป้ออี่แม่ตี้บ่ได้ไปวัดไปวาแต่หึงเนาะ เมินนะแกเนาะ ตวยเนี่ย ตั้งกุกะนะโมนี่นะ ลูกเต้าเขาบ่หื้อไป กั๋วไปตกไปต่าว ก็แต๊หลวงเอ้ย เอาสังขาร เอา เปิ้นเรียกว่า เอาอันสุขภาพไว้ก่อน ก็แล้วว่าถ้าเฮาว่าจะไป จะไป เขาบ่หื้อไป แต่เวลาเฮาไปแล้วไปตกไปต่าว เขาจะบ่ว่าดีเฮา เขาคือแล้วว่าไปไป ไปไปอะ ฉะนั้นเฮาก็เอาสุขภาพเฮาไว้ก่อน ขอฮักษาธาตุขันธ์ไว้ดีๆ เด้อ จ้วยตั๋วเองได้ก็ดีละ ลุกไปห้องน้ำห้องส้วมเนาะ บ่ลอบตอบแต๊บอยู่ในคุ้มในฮูมันก็เอาแล้วศรัทธา แต่บางคนเนี่ย โอ้ย เปิ้นมีงานวัดงานวา ลูกเต้าเปิ้นเอาลูก เอาป้อก็ดี แม่ก็ดี ใส่ล้อเข็นยู้ไปตังวัดนี่นะ เข้าคุ้มวัด เข้าโข่งแก้วอาราม หันลูกหลานลูกหลานต๋ามตวย เอาอี่แม่ เอาอี่ป้อ เข้ามาวัดนี่นะ โอ้ มันเกิดปีติเหมือนกับโคตรตานเข้าวัด มันคือมันอินดูอะ โอ้ อินดู แล้วก็มีความภูมิใจ๋ปีติตี้ว่าลูกเต้า เอาใจ๋ป้อแม่ยู้ล้อเข็นเข้ามาในวัดนี่นะ อี่ป้อใค่ไปไหว้พระเจ้า อี่แม่ใค่ไปไหว้พระเจ้า บ่ได้ไปวัดไปวาเมินละ ก็ขอหื้อเข้าไปเข้าในโข่งแก้วอารามตังสามแม่กำดูเอี้ย เอาไปหันแล้วก็เกิดปีติยินดี ภูมิอกภูมิใจ๋ตี้ลูกเต้าเปิ้นก็เอาใจ๋ป้อแม่ใค่มาแอ่ววัด ใค่มาไหว้พระเจ้า ยู้ล้อเข็นมาอี้นะ อันนี้ก็ดีเนาะศรัทธาเนาะ จะว่าละป้อละแม่หม่อนซอกตอก อี่แม่ก็ใค่ฟังธรรมแต๊เนาะ ซื้อวิทยุหื้อแม่สักเคิ่งดู อี่แม่จะเอามาฟังรายก๋านธรรมะต่างๆ ครูบาอาจ๋ารย์นี่นะ บางพ่องเปิ้นก็ว่า เอ้า อยู่กับอันนี้อะตวย ฟังน้ำฟังธรรมตุ๊เขาเนี่ย แก้ง่อมแก้เหงา สืบจะต๋าต่ออายุไป ก็เวลาบ่ได้ฟังวันใดเนี่ย มันมีหั้นอย่างนึ่งนะเนาะ เหมือนเฮาติดละครน่ะซะนะ เฮาติดละครหยังต่างๆ เนี่ย ละครซอก็ต๋าม ไปมีเป๋นต๋อนเป๋นต๋อนโด ละครซอนี่นะ เมื่อก่อนตุ๊ลุงเป๋นละน้อย เป๋นละอ่อน มันเวลาเป๋นต๋อนจบปอดีน่ะ เป๋นซอน่ะ เป๋นต๋อนอวสานน่ะ โอ้ ก็ไปหาปี้หาเจ้อ ไปก่อกุนเข่งอะ ไปฟัง จะแอบฟังวิทยุ เมื่อก่อนมันจะมีโด วิทยุนักนะ แอบฟัง เปิ้นก่ำลัง แต่เปิ้นก่ำลังซอ ก่ำลังจะซอมา ปี้ต๋อนนั้นเนี่ย โอ้ ซอมันจะหม่นบิดไปตางอื่นนะ โป๊ะโตโห อันนี้มาจ๋ำมาย่ำเดียวเนาะ ก็ต๋อนจบแต๊ๆ นี่แล้ว เราก็บ่กล้าถามเปิ้นว่า เอ้า ฟังอะ ฟังอะ ข้อยจะฟังอะ ไอ้ก็ตึงบ่กล้าว่า นะ ก็เลยผิดหวัง บ่ได้ฟังต๋อนจบสักกำ เหมือนกับธรรมะเนี่ยนะ ศรัทธาเนาะ เวลาวิทยุมันบ่ดังก้าอี้นะ เฮาก็ ตุ๊เจ้าเข้าไปไหนหมดแฮะ ยังมาออกรายก๋าน ก็เฮาก็ใค่ฟัง ราะฉะนั้นก็ฟังไปนะลุงเน่อ วันนี้วันเสาร์จะมีกิจกรรมนะ ยกวัดมาบ้าน สร้างจินตนาการเหมือนเฮาไปวัดเน่อ เอาละ ต๋อนนี้เฮาอยู่ในวัดแล้ว ก๋างวัดก๋างวิหารศาลาแล้วนะลุงเน่อ ปู่จ๋ารย์จะเอาแล้วนะ เอาปู่จ๋ารย์ว่าไปเลย โยงขันแก้วเอ้ย มันลาแล้ว ว่าพร้อมกั๋นเน่อลุงเน่อ ว่าพร้อมกั๋นเน่อ นะมามิ ตุปะบุพพะราชะทะเน โอทะนะภิกขะหะระทะเน สะหะปะริวาระทะเน วะระทะขิณาเย กายัตวาเร วจีตวาเร มโนตวาเร สัญจิจจะปะมาเตนะวา อสัญจิจจะปะมาเตนะวา กายกัมเมนะวา วจีกัมเมนะวา มโนกัมเมนะวา อตีตะโตสัง ปัจจุปันนะโตสัง สัพพังโตสัง ขะมันตุโน ตุติยัมปิ ตติยัมปิ นะมามิ ตุปะบุพพะราชะทะเน โอทะนะภิกขะหะระทะเน สหปริวาระทะเน วะระทะขิณาเย กายะตวาเร วจีตวาเร มโนตวาเร สัญจิจจะปะมาเตนะวา อสัญจิจจะปะมาเตนะวา กายกัมเมนะวา วจีกัมเมนะวา มโนกัมเมนะวา อตีตะโตสัง ปัจจุปันนะโตสัง สัพพังโตสัง ขะมันตุโน เอาแล้ว จบไปแถมอย่างนึ่ง เอา ต่อไป ต่อไปก็โยงข้าวพระเจ้าเน่อ โยงข้าวพระเจ้า ไขฝาเข้ากล่องหื้อหน่อยเนาะ อิมัง โอทะนะปิณฑะทานัง ติระตานานัง สักกัจจัง เตมะ ปูเจมะ ตุติยัมปิ อิมัง โอทะนะปิณฑะทานัง ติระตานานัง สักกัจจัง เตมะ ปูเจมะ ตติยัมปิ อิมัง โอทะนะปิณฑะทานัง ติระตานานัง สักกัจจัง เตมะ ปูเจมะ ทีฆะรัตตัง หิตายะ สุขายะ ยะวะ นิพพานายะ สังวัตตันตุโน เอาแล้ว แหมอย่างนึ่ง หลวงโยงข้าวบาตร ไขฝาเข้ากล่องกระติกเน่อ อายออกจุ่ง จุ่ง จุ่ง ไปคายมื้นมันจะยิน เอา ว่าพร้อมกั๋นไปเลยเน่อ สาธุ โอกาสะ โอทะนะปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหนตุโน นิจจัง โอทะนะปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหนตุโน นิจจัง โอทะนะปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหนตุโน นิจจัง เอาแล้ว ศรัทธา กรรมหยังต่างๆ ก็แล้วไปแล้ว เฮาเป๋นก๋านโทนกรรมตวยเนาะ ศรัทธาเนาะ บางคนนี่ป้อแม่บ่ได้ไปวัดมาแต่หึงอ่ะ ก็เลยจู้เอาเนี่ยเนาะ ศรัทธาเนาะ จู้เอาเนี่ยมันง่ายดีเนาะ ตั๋วโก๋มันลืมเนี่ย โทนความจ๋ำกั๋นไปในตั๋ว หลังจากนั้นนะก็ลุก ลุก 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 ลุกไปไหนปู่จ๋ารย์ โอ้ ก็ไปตั้งแถวกับปู้นน่ะ ตี้โฮงหลวงครูบาปู้นเน่อ ป้อจายเตวบุตรอยู่แถวหน้า แม่ญิงเตวดาอยู่แถวหลังเน่อ ก็ย้ายกั๋นไป ถ้าขณะตี้ใส่บาตร เฮาก็ใผซุบแคบก็ถอดเกิบไปเน่อ นะ เปื้อก๋านเคารพต่อครูบาอาจ๋ารย์ตี้เดินด้วยเท้าเปล่าเนาะ อ้าว ต๋อนนี้ก็ศรัทธา เอาสวยไปนิมนต์นั้น ตุ๊ลุงทาเข้ามาลอ ไปเอาอยู่บนโฮงปู้นน่ะ นะ ปู่ลามไป ใค่โยม ใค่โยม บ่เกี่ยวบ่ค้ำ บ่จู อยู่ตี้ไหนกั๋นน่ะ เอาซอภาชนะเข้ารุ่นบาตรกะละมังถังเป๊มากะ เอา สูเขาจะไปงม กดไลค์ กดลาว กดลาว กดลาอยู่หั้นน่ะ เข้าใจ๋โว้ย เข้าใจ๋โว้ย นะ ตุ๊ลุงทาเดินแล้วนะ ก่อนตี้เฮาจะได้ใส่บาตรเนี่ย ก็เจาะใส่เก้าใส่โห ว่าเป๋นกำไทยหน่อยลูกเน่อ ข้าวของข้าพเจ้า ขาวดังดอกบัว ยกขึ้นเหนือหัว ถวายแด่พระสงฆ์ จิตใจจำนง ตรงต่อพระนิพพาน ขอให้ถึงเมืองแก้ว ขอให้แคล้วบ่วงมาร ขอให้ทันพระศาสนาของพระศรีอานในอนาคตกาลโน้นเทอญ ใส่บาตรไป สุโขโหมะไปเน่อลูกเน่อ สุโขโหมะไปใจ๋ๆ เออ นะ โอ้ เข้าลุ้นบาตร มา มา ค่ำเขาไปไหน โอ้ ตี้ตุ๊ลุงทาไปอะ จะโว้ย จะโว้ย ประกบเลยก่ะ ประกบเลย เออ เอากะละมังมา เอาดำเลย ตุ๊ลุงทาดำเลย วาง ลุงทาดำแล้ว เออ เอาไปใส่กระสอบ เอาเข้ามาตังปี้เต๊อะ สุโขโหมะไปใจ๋ๆ นะ โอ้ วันนี้คนมาหลวงหลาย ศีลใหญ่ศีลโลงเน่อ บ่ว่าจะเป๋นต้านนายก ปอหลวง รองนายก รองปอหลวง ผู้จ้วยกั๋นเนาะ เออ ตลอดเถิง โอ้ ปอน้อย ปอหนาน ปอจ๋าน ลำวัด เปิ้นเข้าวัดเข้าวากั๋นเนาะ เออ เข้าวัดเข้าวากั๋น ศรัทธา ปอบ้านแม่บ้าน ปอออกศรัทธา นั่งเรียงรายกั๋น เอาเข้ามาตังในเน่อ เข้ามากั๋นตังใน ต๋อนนี้ก็ครูบาอาจ๋ารย์เปิ้นก็ฮับบิณฑบาตกั๋นเรียบร้อยแล้ว นั่งแต้นอาสน์สงฆ์เป๋นตี้เรียบร้อย ลำดับต่อไปก็จะเป๋นก๋านจิธูปจิเตียนปู๋จาพระรัตนตรัยพระแก้วเจ้าตังสาม วันนี้ได้ฮับเมตตา ได้ฮับเกียรติจากตังปอกำนันเนี่ยกำเนาะ ปอกำนันเฮาเปิ้นได้มาร่วมทำบุญเจ๊านี้ตวย ขอเจิญเปิ้นมาจิเตียนเน่อ ศรัทธาเอ้ย อยู่ในอาก๋านอันสงบเน่อ จะไปอู้กั๋นดักๆ เงียบนะครับ ปู่ลามตั้งจุดเตียนสนวนตั้งมั่นไว้เน่อ ต๋อนนี้เจิญปอกำนันเนาะ เป๋นประธานจุดเตียนธูปปู๋จาพระรัตนตรัย ทุกท่านประนมมือเน่อ ใจ๋ดีคือพระพุทธ ใจ๋บริสุทธิ์คือพระธรรม ใจ๋งามคือพระสงฆ์เน่อ อันนี้กำของปอครูโอน เปิ้นว่าอารัมภบทนี่โมนแหละโธ่นะ เอาอัน ผู้จ้วย ผู้จ้วย เกณฑ์ขันศีลหื้อกับตุ๊ลุงทากำ เอาละเนาะ ต๋อนนี้ศรัทธาอย่าเอาปู่จ๋ารย์ว่าไปเลย มันหล้าแล้ว เปิ้นจะไปเยียะก๋านกั๋นอยู่ ต๊องมันแตนเหมือนขา อ่ะ ต๋อนนี้ได้เวลาเนาะ เฮาจะได้ฮับศีลเน่อ ศรัทธา 7 วันนี้ก็มาฮับศีลเน่อ เติมวันเสาร์ ยกวัดมาบ้านนี่ เอาแต๊แล้วลงเน่อ กั๋นตุ๊ลุงตั้งนะโมก็ว่านะโมตวยกั๋นหาเน่อ นะ ตุ๊ลุงทาจะว่าละนะ เอาปู่จ๋ารย์ว่าไปเลย มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ท ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ติสะระณะคะมะนัง นิฏฐิตัง ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย สาธุ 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 เอา ฮับศีลห้าไปเป๋นตี้เรียบร้อยเน่อ ป้อออกแม่ออกศรัทธา ป้อหลวงแม่หลวง ฮักษาไว้ดีๆ เน่อ ไปเสียมันหายนะ หายไปข้อสองข้อบ่เป๋นหยัง เสาร์หน้าตุ๊ลุงก็มาปั๋นแถม มาต่อศีลกั๋นแถมเอียกะนะ ศรัทธาญาติโยมตังหลาย ศีลเป๋นอาภรณ์เน่อ ตี้งามงดงามแต๊ๆ ศีลห้า ศีลแปด ศีล 10 ศีล 227 ประดับก๋าย ประดับโต ประดับต๋น ใผมีศีลประจ๋ำใจ๋ จะมีใบหน้าอิ่มเอิบงาม ขาวผ่อง ผิวพรรณวรรณะก็จะสดใสไวยะเน่อ บ่ได้อันเป๋นตุ๊กข์สัง ต๋อนนี้ไปตุ๊ลุงก็จะได้สวดพญานกยูงทองกั๋นเน่อ เป๋นคาถาแคล้วคลาดปลอดภัยนะ พญานกยูงทองนี่ ก่อนตี้จะออกจากถ้ำจากตี้อยู่นี่ เปิ้นจะต้องคาถาบทนี่เน่อ ไปตี้ไหนก็ต๋ามแคล้วคลาดปลอดภัย บ่ติดบ่วงแฮ้วของนายพรานสักเตื้อแน่นะ ฉะนั้นก็เวลาศรัทธาไปตี้ไหนตางใดก็ดีเนาะ ขอเดินทางแคล้วคลาดปลอดภัยเน่อ ตุ๊ลุงจะสวดคนเดียวกั๋นเน่อ อุเตอาเปเนาะ อุเตตะยัญจักขุมา เอกะราชา หะริสะวัณโณ ปะฐะวิปะภาโส ตัง ตัง นะมัสสามิ หะริสะวัณณัง ปะฐะวิปะภาสัง ตะยะสะกุตา วิหาเรมุติวะสัง เย พราหมะณา เวตะกุสัพพะธัมเม เต เม นะโม เต จะ มัง ปะละยันตุ นะมะตุ พุทธานัง นะมะตุ โพธิยา นะโม วิมุตตานัง นะโม วิมุตติยา อิมัง โส ปะริตตัง กัตวา โมโร จะระติ เอสะนา อะเปตะยัญจักขุมา เอกะราชา หะริสะวัณโณ ปะฐะวิปะภาโส ตัง ตัง นะมัสสามิ หะริสะวัณณัง ปะฐะวิปะภาสัง ตะยะสะกุตา วิหาเรมุรัตติง เย พราหมณา เวทะกุ สัพพะธัมเม เตเม นะโม เตจะมัง ปะลายันตุ นะมะตุ พุทธานัง นะมะตุ โพธิญา นะโม วิมุตตานัง นะโม วิมุตติญา อิมังโส ปะริตตัง กัตวา โมโร วะสะมะกัปปะยิติ โมระปะริตตัง เอาแล้ว อันนี้เป๋นอันสวดนกพญานกยูงทองนะลุงเน่อ ไปไหนขอหื้อเดินทางแคล้วคลาดปลอดภัยนะ ว่าจะไปตางเหนือตางใต้ ไปใก้ไปไก๋ก็ดีนะ พญานกยูงทองเปิ้นก็แคล้วคลาดก็ปลอดภัยกับคาถาบทเนี่ยนะ โมหัปปะริต หรือว่าอุตเตอาเปเนาะ เอาละ ต๋อนนี้ไปตุ๊ลุงจะโยงกุลโลมกั๋นเน่อ โยงกุลโลมนะ แบบแซ่นๆ เป๋นอัน เป๋นก๋านตี้ว่าโยงกุลโลม มีหยังมีกุลหมดอะ ศรัทธา กุลมีเต้าใดมีนี่หมดอะเน่อ สาธุ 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 ข้าขอยกมือ 10 นิ้วขึ้นตั้งวางคิ้วไก่เก๊าเกศา ข้าจักนมัสก๋านไหว้พระปิตา มีกุล 21 กุล พระมารดามี 12 กุล พระแม่โพสพ 39 กุล พระพุทธเจ้ามี 56 กุล พระธรรมเจ้า 38 กุล พระสังฆเจ้า 14 กุล อาจ๋ารย์มี 10 กุล กรรมฐานมี 8 กุล ไฟมี 6 กุล ลมมี 7 กุล แม่ธรณีมี 21 กุล แม่น้ำคงคามี 12 กุล อักขระ 33 กุล ศีลห้ามี 11 กุล ศีลแปดมี 12 กุล ศีล 10 มี 21 กุล จตุปาริสุทธศีลมี 27 กุล อรหันตาคือมรรคสี่ผลสี่ นิพพานเน่งรวมเป๋นเก้ากุล อัสสาสะปัสสาสะนิสสาวาส อัสสะกุล พระวิหาร 84,000 หลัง กุลพระมหาเจติยาเจ้า 84,000 ดวง ขออาราธนา พระคุณเจ้าตังหลายเหล่านี้จุ่งมาเป๋นสร้อยประดับสำหรับก๋ายอันประเสริฐ เมื่อข้าพเจ้าตังหลายดับจิตใจ๋ เสี้ยงจีวิตไปในสังขาร ในปี๋ใดเดือนใดวันใดยามใดคืนใดก็ดีดังอั้น ผู้ข้าตังหลายก็ขออาราธนาคุณพระเจ้าตังหลาย กูพระคุณเจ้าตังหลายจุ่งมาเปิดประตู๋พระนิพพานคือเวียงแก้วแก่ผู้ข้าตังหลายแด่เต๊อะ นิพพานะปัจจโย โหนตุ โน นิจจัง นิพพานัง ปะระมัง สุขัง เอาแล้ว ไหว้คุณโลมก็แล้ว เฮ็ดเต้าอี้เน่อโลงเน่อ นะ ต่อไปนี่เฮาจะได้แผ่เมตต๋ากะนะ ศรัทธาญาติโยมตังหลาย ก๋านแผ่เมตต๋านี่ก่อนตี้เฮาจะแผ่เมตต๋าหื้อสัพพสัตว์ตังหลาย แผ่หื้อตั๋วเก่าก่อนเน่อโลงเน่อ นะ แผ่ตั๋วเก่าหื้อมันมีไฟก่อนเนี่ย อย่างไฟเฮามีอะ เปิ้นจะมาจิมุลีมาต่อตี้เฮาเนี่ย เนาะ แผ่เมตต๋าหื้อตนเองก่อน อะหัง สุขิโต โหมิ ขอให้ข้าพเจ้ามีความสุข นิททุกโข โหมิ ปราศจากความทุกข์ อเวโร โหมิ ปราศจากเวร อัพยาปัชโฌ โหมิ ปราศจากอุปสรรคอันตรายทั้งปวง อนีโฆ โหมิ ปราศจากความทุกข์กายทุกข์ใจ สุขี อัตตานัง ปะริหะรามิ มีความสุขกายสุขใจ รักษาตนให้พ้นจากทุกข์ภัยทั้งสิ้นเถิด เอาแล้ว อันนี้เป๋นแผ่เมตต๋ากับตั๋วเองนะโลงเน่อ ต๋อนนี้ไปก็แผ่หื้อกับสัพพสัตว์ตังหลาย แผ่เมตต๋านี่นะ อ้าว ว่าพร้อมกั๋นไปเลย สัพเพสัตตา สัตว์ตังหลายตี้เป๋นเปื้อนทุกข์ เกิดแก่เจ็บต๋าย ด้วยกั๋นตังหมดตังสิ้น อเวรา โหนตุ จงเป๋นสุขเป๋นสุขเถิด อย่าได้มีเวรแก่กั๋นและกั๋นเลย อัพยาปัชฌา โหนตุ จงเป๋นสุขเป๋นสุขเถิด อย่าได้เบียดเบียนซึ่งกั๋นและกั๋นเลย อนีฆา โหนตุ จงเป๋นสุขเป๋นสุขเถิด อย่าได้มีความทุกข์กายทุกข์ใจ๋เลย สุขีอัตตานัง ปริหารันตุ จงมีความสุขกายสุขใจ๋ รักษาตนให้ป๊นจากทุกข์ภัยตังสิ้นเถิด เอาแล้ว อันนี้เป๋นกำแผ่เมตต๋าเนาะ เป๋นบาลีแล้วก็แปลตวย ต่อไปเอากำไทยอะไรทำไมให้หน่อยนึ่งก่อนเนาะ แผ่เมตต๋านะ ข้าพเจ้าขอตั้งจิตอุทิศผลบุญกุศลนี้แผ่ไปให้ไพศาล ถึงบิดามารดา ครูอาจารย์ ทั้งลูกหลานญาติมิตรสนิทกัน คนเคยรักเคยชังแต่ครั้งไหน ขอให้ได้ในกุศลผลของฉัน ทั้งเจ้ากรรมนายเวรเทพเทวัญ ขอให้ท่านได้กุศลผลนี้เทอญ สรรพสัตว์ทุกถ้วนหน้าเทพารักษ์ จงประจักษ์ในกุศลผลนี้หนา ขอให้ท่านประสบสุขทุกเวลา สมดังข้าอุทิศให้ด้วยใจ๋เทอญ แล้วไปทำอย่างละเว้ย เนี่ย แล้วไปปิ้นอย่างปิ้นอย่าง ความจริงนี่ก็แต่ละวัดนี่เปิ้นอาจจะหนักเหลือนี่ก่อนนะ แต่อันนี้เฮาแผ่เมตต๋า ต่อไปเฮาจะได้แผ่เมตต๋าแบบเมืองนะลุงเนาะ แบบเมืองอย่างใด ก็อิตังยังกิญจิอะ แล้วก็วันตาน้อยวันตาหลวงก็แล้วอันนี้ไหนนะ เอาเน่อ ต่อไปเกียมน้ำหยาดเน่อ ไปหยาดเส้งหื้อนะลุงเน่อ หยาดกึ่งนึ่งก็เดียว ยะถาวาริวหาก็หยาดแถมกึ่งนึ่งอี้นะ แต่ไปหยาดเส้งเตอ เอาหื้อกึ่งนึ่งก่อนเน่อ แต่ตึงโขดนะ แต่ไปข่อมตอบลำไปนะ อ้าว ว่าอิตังพร้อมกั๋นไปเลย อิตัง ทานะกัมมัง นิพพานะปัจจะโย โหตุ โน นิจจัง อิตัง สีละกัมมัง นิพพานะปัจจะโย โหตุ โน นิจจัง อิตัง ภาวนากัมมัง นิพพานะปัจจะโย โหตุ โน นิจจัง ยังกิญจิ กุสะลัง กัตตะปัง กัมมัง สัพเพหิ กะเตหิ กะตัง ปุญญัง โน อะนุโมทันตุ สุนันตุ โภนโต เย เตวา อัสสมิง ฐาเน อะธิกะตา ทีฆายุกะ สัตตา โหนตุ สัพพะสัตตา สุขี อัตตานัง ปะริหารันตุ มาตาปิตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ญาติกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อัญญาติกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ปิสา สัพเพ ยักขา สัพเพ เปตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ นักขัตตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ เตวา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อาจาริยุปัชฌายา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพพะสัมปัตติโย สามิชันตุ โว เอาแล้ว ต่อไปเฮาก็จะได้วันตาหลวงพระประธานเน่อ แต ตึงหมดอะ ตึงไม้สาลี มหาโพธิ์ ตึงหมดอะเน่อ วันตามิ พุทธัง สัพพัง เม โตสัง ขะมะทะ เม ภันเต วันตามิ ธัมมัง สัพพัง เม โตสัง ขะมะทะ เม ภันเต วันตามิ สังฆัง สัพพัง เม โตสัง ขะมะทะ เม ภันเต วันตามิ กุรุอุปัชฌาจาริเย สัพพัง เม โตสัง ขะมะทะ เม ภันเต วันตามิ กัมมัฏฐานัง สัพพัง เม โตสัง ขะมะทะ เม ภันเต วันตามิ อะระเม ภัตตาสีมายัง สัพพัง เม โตสัง ขะมะทะ เม ภันเต วันตามิ เจติยัง สัพพัง สัพพัฏฐาเนสุ ปะระติฏฐิตา สะรีระธาตุ มหาโพธิง พุทธรูปัง สักการัง สัตตานาคะโลเก เทวะโลเก พรหมโลเก ชมพูทวีเป ลังกาทวีเป สะรีระธาตุโย เกสาธาตุโย อะระหันตาธาตุโย เจติยัง คันธกุฏิ ติง จตุราสีติสหัสเส ธัมมขันเธ สัพเพ ตัง ปาทา เจติยัง อะหัง วันตามิ สัพพะโส แล้วต่อไปสุมาพระสังฆเจ้า สามเณรตังหลาย วิ่นหน้ามาตางตุ๊ลุงทาเขาไปเน่อ วันตาน้อยพร้อมกั๋นไปเลย วันตามิ ภันเต สัพพัง อะปะราธัง ขะมะทะ เม ภันเต มะยะ กะตัง ปุญญัง สามินา อะนุโมทิตาปัง สามินา กะตัง ปุญญัง มัยหัง ทาตะปัง สาธุ สาธุ อะนุโมทามิ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 เอา ศรัทธาญาติโยมตังหลาย กิจกรรมวันพระวันศีล เป๋นวันเสาร์ ก็สำเร็จลุล่วงไปโดยดีเนาะ ศรัทธาเนาะ เป๋นก๋านทวนความจ๋ำเน่อลุงเน่อ เวลาว่าเฮาบ่ได้ไปวัดไปวา โอ้ แต่หึงอะ ตวย ปอนบ่ได้ไปเมื่อก่อนเนี่ย เป๋นเก๊าเป๋นโห ไปประกบกับปู่จ๋ารย์น่ะ ไอ้น่ะ ปู่จ๋ารย์มาขี่สลัมนะ ไอ้น่ะ อี่ปอก็แกมตวยหาเนาะ แล้วก็เวลาว่าอี่ปอเขาอี่แม่เขาบ่ได้ไปเมิน เฮาก็ฟัง เอาตุ๊ลุงเป๋นนายเนาะ บ่ใจ้เป๋นเจ้านายนะ เอาเป๋นนายก็เฮาว่าตวยกั๋นไปเอกอะนะ เป๋นเก๊าเป๋นก๋านเอา ไปหื้อมาลืมนะ คนเฮานี่ ศรัทธาญาติโยม คาถาตังนั้นเน่อ ตี้ว่าเมื่อก่อนเนี่ย คนเฒ่าเปิ้นได้ไปวัดไปวา เต้าเดียวก็ทะลงวิบาก หายก็หาย บ่สังก็บ่เยียะอี้นะ เปิ้นก็จะไปสุมาแก้วเจ้าตังสามนี่ แต่ปอเดิ็กปอเดินหมาเห่าอะ ยังลูกหลาน โอ้ จะมาอ่านเข้าไปในพระเจ้านี่ครับ ไปในวิหารครับ ไปสุมา ไปสุมาขันแก้วตังสาม แล้วสำเร็จก็ตานธรรมก็แล้ว ตานโขก็แล้วอี้นะ เปิ้นเขวิบากเปิ้น ไปเขวิบากเปิ้น กำว่าเปิ้นเสี้ยงวิบากก็ไปกำเดียวอะ อี้นะ ศรัทธาญาติโยมตังหลาย ฉะนั้นก็เฮาก็เกมกั๋นไว้เน่อ เกมหยังตุ๊ เกมตั๋วก่อนต๋ายนะ เกมก๋ายก่อนแต่ง ศรัทธาเอ๋ย มันบ่แน่บ่นอนนะ คนเฮาบ่าเดี่ยวนะ เตียวดุ่มๆ อยู่แต๊ๆ นะ บทจะไปก็ไปอะ อี้นะ มันจะว่ามีนิมิตเครื่องหมาย อันความต๋าย พญามัจจุราชเนี่ย อันมันหมดเวลาปุ๊บ มันเอาไปเลย ไม่มีข้อต่อรอง ไม่มีอุทธรณ์ โอ้ ขอต่อแถมปี๋เดียว ขอซื้อเอาสัก 10,000 ป่ะ นี่นะ ซื้อเวลา 10,000 นะ ขออยู่ต่อแถมปี๋ 2 ปี๋ มันก็บ่ได้ เนี่ย ตึกไหนตึกหั้น บางทีเปิ้นเจ็บป่วยเมื่อยไข้มาเป๋นเวลาเหิงเมินนาน ก็บ่หายสักเตื้อ บ่เป๋นหยังสักเตื้อ เออ คูณแถมเตื้อเปิ้น เจ็บไข้ได้ป่วยหยังสักอย่างเนาะ เปิ้นไปก่อนนี่ก็มีนะ ชีวิตไม่แน่นอนเนาะ ศรัทธาเนาะ มันบ่แน่นอนสักอย่าง อนิจจัง ทุกขัง อนัตตาเนาะ ต๋อนนี้ไปตุ๊ลุงจะว่าธรรมกำเนาะ ศรัทธา เวลาตุ๊ลุงหลายอยู่นะ ว่าธรรมมรดกปื้นเมืองไอ้กำนะ ก็เรื่องเนี้ย เรื่องฌาปนกิจกำสอนเนี่ยนะ ศรัทธา ก็มีเจ้าภาพนางสาวเกษณี ชัยเทพนะ โลมเป๋นเจ้าภาพ กั๋นเตศน์กั๋นธรรมโตยเนาะ ขออนุโมทนาพร้อมกับคณะศรัทธาตึงหลวงตึงหลาย เป๋นเจ้าภาพโลมกั๋นหมดเนาะ ศรัทธาญาติโยมเนาะ เป๋นเจ้าภาพโลมกั๋นหมดเลย ตุ๊ลุงก็จะเตศน์ผ่านคืนเนี่ยนะ เนาะ ผ่านคืนนี่เนาะ ใจ้ผ่านคืนอะ ผ่านคืนหื้อศรัทธาได้ฟังกั๋นนะ ฟังไปก็หลับไปลงเนาะ ฟังไปก็หลับไป อ้าว ต่อไปพร้อมแล้วบ่เนาะ ฟังน้ำฟังธรรม ฟังเตศน์กั๋นไป เดี๋ยวเฮาก็ค่อยมาอู้อันนำกำ ประกาศข่าวสารงานบุญตักต่างหลาย แล้วก็เปิดสายสุดท้ายเนาะ เอาฟังธรรมก่อนหลวงเนาะ ปู่จ๋ารย์ไปไหนอะ ปู่จ๋ารย์ เอาปู่จ๋ารย์ไปไหนอะ ปู่จ๋ารย์มาอาราธนาธรรมกั๋นเนาะ ปู่จ๋ารย์นั่นอ้าย นิพพานัง เยนะกาลัง รัมมัง เยนะกาสายัง ปะณิโต ตัง โน มะกัง อุททิสิตุง ธัมมามุตตะมัง ปัจจัง อาราธนัง กะโรมะ เอาแล้ว ศรัทธาญาติโยมตังหลาย โธ่ เลยเวลามาให้หน่อยเนาะ ตุ๊ลุงก็นั่งเฝ้า เม็งไปกำ ต๋อนนี้ไปตุ๊ลุงก็จะเตศน์น้ำเตศน์ธรรมนะกะ ป้อจ๋ารย์อาราธนาแล้วนี่เนาะ ป้อจ๋ารย์นั้นอ้ายอาราธนาธรรมแล้ว วันนี้ก็มีเจ้าภาพ มีเจ้าภาพอยู่เนาะ ก็จะเป๋นธรรมบรรยาย เอาฉลองอายุวัฒนมงคลทุกคนทุกท่านตวยเน่อ ตี้เกิดกั๋นวันนี้ก็ดี วันลืมต๋าดูโลกเนาะ วันลืมต๋าดูโลกก็วันนี้ก็มีนายอานนท์ อภิวงศ์นี่นะเนาะ เปิ้นแจ้งความจำนงมา ปู๊นเมืองฝางบ่ เออ ไชยปราการกั๋นเนาะ เปิ้นเป๋นลูกบ่าวลูกจายของแม่สวรักษ์ อภิวงศ์ แจ้งความจำนงมา เป๋นวันเกิดวันหยังก็ อ่ะ เป๋นหยังก็แสดงว่าเฮาเป๋นวันเกิด แล้วก็มีจื้อเจ้าภาพก็หลายอยู่เนาะ มีปอฮ้ายปอดี ปี้น้องบ้านใก้บ้านไก๋ ปี้น้องตังต้นผึ้ง ตังหนองล่อง ก็เดี๋ยวค่อยอ่านจื้อเนาะ ว่าก็ไปจ้วยก๋านจ้วยงานเปิ้น เอาละ อาจ๋ารย์เปิ้นอาราธนาธรรมละ แต่ว่าธรรมบรรยาย อายุวัฒนกถา นี่ สืบชะตาไปในโต ต่ออายุจุรอบวันเกิดเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อภิวาทนสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ติ ก็ ณ โอกาสบัดนี้ ก็จักได้แสดงพระสัทธรรมเตสนา อันเป๋นสัจธรรมกำสอนขององค์พระชินวรสัมมาสัมพุทธเจ้า ตี้ได้ทรงแสดงไว้เปื้อเป๋นสิริเป๋นมังคละแก่เจ้าภาพ และก็ต้านสาธุชน คนดีหมู่เฮาเจ้าข้าตังหลาย เป๋นก๋านบำเพ็ญอายุ ฉลองอายุครบเนาะ บรรลุครบรอบวันเกิด ฉลองวันเกิด เ ปื้อหื้อบังเกิดเป๋นสิริมงคลแก่จีวิต ปื้อเป๋นแนวตางแห่งก๋านประพฤติปฏิบัติ ฮู้แจ้งหันชัดในคติธรรม อันจะนำวิถีจีวิตเนาะ วิถีจีวิตของบรรดาศรัทธาต้านสาธุชน ผู้ตี้นับถือพระพุทธศาสนา ตี้ได้มาสดับฮับฟังกั๋น เพราะว่ามาได้เถิงคำนึงเถิงความเป๋นอยู่ ปื้อหื้อจีวิตสดใสแจ่มใสไร้กังวล จึงได้นิมนต์พระสงฆ์องค์สังฆเจ้า เวลาเฮาจัดงานฉลองอายุวันเกิดก็ดี ก็จะได้มาเจริญพระพุทธมนต์ มาแสดงพระธรรมเทศนา หื้อได้เกิดมา ตี้เฮาได้เกิดมาเป๋นจาวพุทธ เพราะว่าทุกคนน่ะอยากมีอายุมั่นยืนยาว อายุมั่นขวัญยืน วัฒนา นับว่าเป๋นสิ่งตี้ดีนะ สิ่งตี้ดีตี้ปี๋นึ่งๆ นี่ก็ควรปลีกเวลาเนาะ ควรจะปลีกเวลาหาโอกาสได้ทำบุญสุนตานเลี้ยงพระนี่นะ ถวายเพล ตี้เฮาบ่ได้ละเลยประมาทในจีวิต หมายเถิงแสวงหาความเป๋นนิมิตอันประเสริฐหื้อแก่ตนตั๋วเอง กำโบราณ คนโบราณในก๋านก่อนถือคติว่า อายุคนเฮานี่มีเตวดาคุ้มครองฮักษา นี่ ตี้ว่าเตวบุตรเตวดาฮักษาตนโตกั๋นเนาะ ต้านไปหื้อเตวบุตรเตวดาฮักษาตนโตของข้าพเจ้าเนี่ย เป๋น ผู้เป๋นนั่นเจ้าของ ผู้เป๋นเจ้าของต้องประกอบสิ่งตี้ดีงามเนาะ อันมีศีลมีธรรมประจ๋ำจิตประจ๋ำใจ๋ หื้อเตวดาตี้ฮักษาเฮาเนี่ย หื้อฮักษาไปเมินๆ นานๆ มีเทวธรรม คือหิริ มีโอตตัปปะ มีธรรมของเตวดาอยู่เสมอ เฮาจะสังเกตหันบ่อยๆ เมื่อเวลาประสบพบปะกั๋นในงานทำบุญกุศลขึ้นปี๋ ขึ้นปี๋ใหม่ งานสงกรานต์ งานมงคลต่างๆ มักจะถามกำว่า อู้กำไพเราะ เหมาะใจ๋ ปันโจคอวยใจ๋หื้อกั๋นโดยปะกั๋นน่ะ สวัสดีปี๋ใหม่ก้า เอ๊ะนะเนาะ หื้อศีลหื้อปอนเช่นกั๋น หื้อศีลหื้อปอนเช่น ขอหื้ออายุมั่นยืนยาว 120 ขวบเข้าวัสสา แม้นจักหลับก็หื้อได้เงินหมื่น ตื่นขึ้นมาก็ขอเงินหมื่นหาย แต่ก๋ายเป๋นเงินแสน บ่หิมเดีย ตื่นขึ้นมาก็หื้อมีเงินปัน แม้นว่าฝันก็ได้หื้อเงินร้อย ก็ว่ากั๋นไป โดยเฉพาะก็ธรรมเนียมประเพณีของคนบ้านเฮาเมืองเฮานี่ โดยสัญชาตญาณนี่ แล้วก็จะมี และสามัญชนคนเฮานี่ อยากจะมีอายุเถิง 100 ปี๋ว่าโด มีอายุ 100 ปี๋เป๋นเก๋ณฑ์ เปื้อจักได้อยู่กับลูกกับหลานไปเมินๆ นานๆ นี่นะเนาะ อยู่กับลูกกับหลานไปเมินๆ นานๆ บางพ่องก็บ่อยากอยู่นานเน่อ เพราะชะแลแก่เฒ่าชราล้ำไป มันก็ลำบากนะ ลุกยาก นั่งยาก เจ็บแข้งปวดขา ต๋ามัวต๋าฟาง อันนี้มันก็เป๋นธรรมดาเนาะ คนเฮาในวัยนี้แล้ว ต๋ามัวต๋าฟางพ่อง เจ็บหัวเข่าแข้งขา ลุกก็โอย นั่งก็โอย บางทีก็ โอ้ จ้วยเหลือตั๋วเองตั๋วเก่าบ่ได้นะ ลูกๆ หลานๆ ก็มาจ่มจังเบื่อหน่ายกายแกนก็จะมีหุเนาะ อย่างนี้ก็มี ผู้ตี้อายุมั่นยืนยาวนี่ เป๋นผู้ตี้มีบุญแน่ แต่จะได้เป๋นตี้อุ่นอกอุ่นใจ๋ เป๋นร่มโพธิ์ร่มไทรของลูก ของหลานบุตรธิดา เป๋นบุญ เปิ้นว่าเป๋นบุญญาและสิริมงคลอย่างยิ่งเน่อ อยู่กับลูกกับหลานไปเมินๆ นี่นา องค์พระสัมมาสัมพุทธเจ้าเน่อ เปิ้นได้ตรัสพรหื้อแก่สัตว์ สรรพสัตว์ว่า อายุ วรรณะ สุขะ พละ พรสี่ประก๋านนี่นะ เป๋นความจริง ขอหื้อต้านมีอายุ ขอหื้อต้านมีผิวพรรณวรรณะผ่องใส ขอหื้อต้านมีความเจริญ มีก๋ำลัง มีพลานามัยสมบูรณ์แข็งแรงนี่ ในก๋านตี้ต้านตังหลายเจ้าภาพก็ดี ได้กึ๊ดทำบุญเช่น ย่อมเป๋นสิริ เป๋นมังคละ เป๋นมงคลอันผาเสริฐเน่อ เป๋นผู้ตี้บ่ประมาทในชีวิต ดังภาษิตบรรหารได้มาในขุททกนิกาย ธรรมบทว่า อัปปมาโท อมตังปะทัง นี่ ความประมาทเป๋นหนตางบ่ต๋าย เนี่ย ความบ่ประมาท สมาธิ ความบ่ประมาทนี่นะ เป๋นหนตางแห่งบ่ต๋าย ก็หมายความว่าบ่ต๋ายจากคุณงามความดี บ่นะ ศรัทธา ความจริงก๋านทำบุญอายุนี่บ่ใจ้มาเกิด เพิ่งมาเกิดในสมัยนี้นะ บ่ต้องมีแต่หึงออก มีแต่สมัยข้างก่อน ก่อนสมัยพุทธกาลก่อนนะ ก่อนพุทธเฮาจะเกิดก่อนนะ เป๋นธรรมเนียมของศาสนาพราหมณ์ เรียกว่าสะเดาะเคราะห์ก้า ปัดเคราะห์เลาะน้ำเนี่ย สมัยนี้เปิ้นเรียกว่าสืบจะต๋า ต่อดวงผูกดวงนี่ มาต่อดวงผูกดวงกั๋น พระพุทธองค์ก็ทรงหันว่ามันบ่เสียหายอะหยังมากล้ำไป ปอตี้จะเป๋นมีสาระแก่นสารอยู่พ่อง จึงนำมาใจ๊ประยุกต์กับพระพุทธศาสนา นับว่าเป๋นจิตวิทยาเพิ่มพูนศรัทธาหื้อจิตใจ๋แข็งแกร่ง แกร่งกล้าเข้มแข็ง เข้มแข็ง บำรุงขวัญหื้อหายจากโรคภัยไข้เจ็บ หื้อได้ หื้ออย่างน่าอัศจรรย์ว่า จึงทรงอนุโลมต๋ามหื้อสมเหตุสมผลเน่อ โปรดเมตต๋าสรรพสัตว์หื้ออยู่เย็นเป๋นสุข ความจริงแล้วถ้าจะว่าต๋ามหลักสัจธรรมกำสอน บุคคลใดตี้จะมีอายุสั้น อายุมั่นยืนยาว ก็เป๋นเรื่องของกรรมปู้นเน่อ ศรัทธาเนาะ บุญนำกรรมแต่ง เปิ้นว่านะเนาะ บางคนคนรวยแต๊ๆ อายุเปิ้นยังสั้นนี่นะ ไปเกี่ยวกับบุญนำกรรมแต่ง เฮามักจะได้ยินว่า กรรมลิขิตพ่องก้า กรรมจึงมีอำนาจ อิทธิพลเหนือจีวิตของสัตว์โลกโตไปเน่อ ซึ่งจะป้องกั๋นหลบหลีกบ่ได้ คนเฮาเกิดมามีกรรม อุ้มชูเลี้ยงดูเป๋นไปต๋ามกรรม กรรมเก่ากรรมใหม่กรรมปายหลังก็ดี ดังพุทธภาษิตมาในเศรษฐสูตรว่า กัมมุนาวัตติโลโก สัตว์โลกตังหลายก็ย่อมเป๋นไปต๋ามกรรม ก็คือก๋านกระทำของเฮานั่นเองนะ ถ้าจะสรุปหื้อสั้นลง สั้นเหตุเกิดของกรรมมีสองประเภทเน่อ กรรมนี่นะ คือกำเนิดได้แก่กรรมเก่าในอดีตชาตินะ แล้วก็กรรมขึ้นนะ กรรมขึ้นจากสิ่งแวดล้อม จากเหตุก๋ารณ์อันปรากฏขึ้นในตั๋วเฮานะ ในสังคมและก็ประชุมชนนั้นๆ เนื่องจากว่าก๋านคบหาสมาคม ก๋านคบสมาคม ถ้าว่าสังคมตี้มีสิ่งแวดล้อมดี สังคมตี้มีสิ่งแวดล้อมดี ทุกๆ สิ่งอย่างก็พลอยดีไปหมดเน่อ สังคมสิ่งแวดล้อมตี้มันเลวทรามก็พลอยจะเลวทรามไปตวยเน่อ ศรัทธาญาติโยม ฉะนั้นจีวิตของคนเฮาเนี่ยจึงขึ้นอยู่กับก๋านกระตำ ทำดีก็เรียกว่ากุศลกรรม ถ้าทำชั่วก็เรียกว่าอกุศลกรรม กรรมชั่วหื้อผลก็คือความตุ๊กข์เดือดฮ้อน อยู่ฮ้อนนอนตุ๊กข์เอื้อกะ ถ้ากรรมดีก็คือผลแห่งความสุขความเจริญ เย็นก๋ายสบายใจ๋ ดวงจิตใจ๋ของเฮาผ่องใสไปด้วยบุญกุศล เหตุหื้ออายุยืนยาว ต๋ามวิถีตางธรรมะก็คือ นึ่ง ทำใจ๋ จิตใจ๋ของเฮาหื้อบริสุทธิ์ เนี่ย สอง บ่โขด บ่เกลียด บ่โลภ บ่หลง เนี่ย สาม มีเมตต๋า บ่อาฆาตพยาบาทจองเวรต่อคนและสัตว์ สี่ บ่กึ๊ดเถิงสิ่งตี้ล่วงแล้วมา และก็ห้า บ่เพ้อฝันยังอันมา สิ่งตี้มาบ่เถิงเฮาเตื้อ แล้วก็หกเน่อ หกนี่ หื้อกึ๊ดเถิงสิ่งตี้จะทำในปัจจุบันเท่านั้น ก็คือหมายความว่า เอาวันนี้อะนะ วันพูกก็ยังบ่เตื้อ ว่าก่อนแล้วไปแล้ว แก้ไขบ่ได้นี่นะ ป้อแม่ศรัทธาสาธุชนทุกคนทุกท่าน ลองมาพิจารณาโดยสติปัญญา ทุกสิ่งทุกอย่างในโลกนี่นะ ล้วนเป๋นอนิจจัง บ่เตี้ยงแต๊แน่นอน บ่เป๋นไปในต๋ามความกึ๊ด จะมุ่งหวังเสมอไปเน่อ เมื่อว่าเฮาเป๋นปุถุชนวนเวียนอยู่ในห้องห่วงวัฏฏะสงสาร อยู่ในท่ามกลางมรสุมแห่งจีวิตนะ ย่อมจะประสบพบแต่สิ่งตี้เหล่านี้ทุกเวลา บ่อย่างใดก็อย่างนึ่งเน่อ ดังนักปราชญ์ผู้ฮู้เปิ้นได้กล่าวไว้ว่า โลภ โศก นะ โลภ โศก สุข ตุ๊กข์ ธุระ ย่อมพบปะจนกว่าเนาะ ย่อมพบปะจนกว่า ย่อมพบปะจนกว่าจะอาสันนะ จะอาสัน ในก๋านตี้เจ้าภาพแล้วก็ต้านตังหลายสาธุชนคนดีหมู่เฮาเจ้าข้าตังหลายได้มาประชุมจุมพร้อม มาทำบุญสืบจะต๋า ต่ออายุก็ดี ก็เป๋นก๋านทำต๋ามขนบธรรมเนียมประเพณีเนาะ เปื้อเป๋นสิริเป๋นมังคละเป๋นมงคลแก่ตนเองและก็ครอบครัว ดังปรากฏในสมัยครั้งพุทธกาล ในขณะตี้พระพุทธเจ้ายังพระชนม์ชีพ หรือว่าพระชนมายุอยู่ พระองค์ก็ได้โปรดเมตต๋าอายุวัฒนกุมาร ตี้จะได้ยกมานิทัศนอุทาหรณ์ เปื้อประดับสติปัญญา หื้อเกิดปีติโสมนัสสะในบุญกุศลสืบไปเน่อ มีเรื่องเล่าหื้อฟังว่า มีพราหมณ์สองคนนะ พราหมณ์สองคนนี่เป๋นสหายกั๋น เป๋นจาวทีฆะอัมพิกนคร เปิ้นบวชในลัทธินอกศาสนาเน่อ บำเพ็ญตบะเป๋นเวลาอยู่ 18 ปี๋ว่าดู เป๋นบวชเป๋นพราหมณ์อยู่ 18 ปี๋ บรรดาพราหมณ์สองคนนั้นก็ สองคนนั้น คนนึ่งก็บอกว่าประเพณีของเฮาเนี่ยจักเสื่อมลงเน่อ จึงได้ปากั๋นสึกหา จึงได้ปากั๋นสึก แล้วก็ไปขายบริขารของใจ๊เสียหมด แล้วก็ไปแต่งงานว่ะ แต่งงานมีโง 100 โต ดู เลี้ยงโงไว้ 100 โต พร้อมกับทรัพย์สินสมบัติแถม 100 กหาปณะ เอาไว้เป๋นทุนก๊าขายต่อไปเนี่ย ต่อมาก็มีบุตร ก็คือมีลูกอยู่คนนึ่ง นะ เปิ้นฝูงไปอยู่ต่างแดนนะ ศรัทธาญาติโยมตังหลาย มี ต่อมาบุตร มีบุตรอยู่คนนึ่ง ส่วนว่าเปิ้นฝูง อ้าว เปิ้นฝูงไปอยู่ต่างถิ่นต่างแดน กลับมาสู่นครเดิมเนี่ย พราหมณ์ทราบข่าว ก็ปาภรรยาไปเยี่ยม ก็หมายความว่า ตี้เปิ้นบวชพราหมณ์ตวยกั๋นนะ กู่เปิ้นสิกออกมา มาสร้างโลกเนาะ มาแต่งงานได้ลูกมาคนนึ่ง แล้วก็เปิ้นของเปิ้นนี่บ่สึกนะ ยังเป๋นพราหมณ์อยู่นะ ไปเยี่ยม ไปยกมือไหว้เปิ้นนะ เปิ้นบวชเป๋นพราหมณ์อยู่ต๋อนนั้นนะ เจ้าหมู่เปิ้นนะ เปิ้นนะ เปิ้นก็กล่าวว่า หื้อท่านตังสองเน่อ มีอายุมั่นยืนยาวเถิดนะ แต่พอบุตรของตั๋วเก่านะ ลูกบ่าวลูกจายตั๋วน้อยไปไหว้ เปิ้นก็บ่ว่าหยังเลยว่า ดักไปนะ พราหมณ์และภรรยาก็ตกใจ๋ จึงรีบถามไปว่า ทำไม ทำไม ทันเวลาเฮาไปไหว้ ท่านก็ เปิ้นก็หื้อปอนเฮา แต่บุตรเฮาไปไหว้ ท่านยังบ่หื้อปอนบุตรลูกเฮาอี้นะ หรือว่าจะมีเหตุอะหยังเกิดขึ้นกับบุตรของข้าพเจ้าจ๊ะ จงบอกเฮามาเต๊อะ ท่านพราหมณ์เฮ้ย อี้นะ ท่านพราหมณ์ก็จึงกล่าวว่า โยม เจริญ เจริญปอน หื้อเนาะ เปิ้นเป๋นพราหมณ์นี่เนาะ บุตรของเปิ้นเนี่ยจะมีอายุสั้นเพียง 7 วันเต้าอั้นนะเด้อ ไปตางหน้านี่นะ ทำ 7 วันไปตางหน้านี่จะได้หลับต๋าลาโลกไปแล้ว มันมาเกิดเอาเจื้อเอาจาติบ่ได้นะ พราหมณ์ได้ยินดังนั้นก็เกิดความวิตกกังวลยิ่งนักเน่อ วิตกกังวลยิ่งนัก จึงไปถามเปิ้นพราหมณ์ว่า แล้วจะมีวิธีอันใดตี้จะทำหื้อผ่อนหนักเป๋นเบาได้จ๊ะ วิธีบ่ เพราะว่าวิธีอื่นเนี่ยบ่มีเลย ผ่อนหนักเป๋นเบาได้ นอกจากท่านจะต้องไปหาพระสมณโคดม องค์เดียวเต้านั้นตี้จะแก้ไขได้เน่อนะ เอ เฮาจะไปหาเจ้าสมณโคดมได้ตี้ไหนจ๊ะ เพราะว่าตบะของเฮานี่เสื่อมไปแล้วเปิ้นเอ้ย ตบะเสื่อมกับลูกจะต๋าย ท่านจะเอาอันใดดีอะ พราหมณ์ก็มาพินิจพิจารณาใคร่ครวญดีแล้ว จึงนำเอาบุตรไปสู่สำนักของพระศาสดานะ แล้วก็ก้มกราบนมัสการด้วยความเคารพนบน้อม องค์พระสัมมาสัมพุทธเจ้าก็เลยตรัส จงมีอายุยืนเถิดนะ ท่านจงมีอายุยืนเถิด พอบุตรของพราหมณ์ไปไหว้ พระองค์ก็บ่ตรัสว่าอย่างใดนะ พราหมณ์จึงตรัสถามวิธีตี้จะแก้ไขมูลเหตุ พระองค์ก็จึงตรัสอุบายว่า เปื้อหื้อเด็กนั้น เปื้อบ่หื้อเด็กนั้นต๋ายภายใน 7 วันน่ะ หื้อพราหมณ์ไปทำมณฑป ปิ๋นแตนไว้ แล้วก็นิมนต์พระสงฆ์มาเจริญพระพุทธมนต์นะ แปดรูปนะ แปดต๋นนะ จ๋นครบ 7 วันแน่ จ๋นสำเร็จ พระองค์ก็เสด็จไปวันสุดท้าย พระพุทธเจ้าจะเสด็จไปวันสุดท้าย ก็โดยอำนาจเดชะบุญ บุญบารมีของพระพุทธเจ้า ปรากฏว่า อวลุกขกยักษ์ นี่ โอ้ มันเป๋นยักษ์ดู ผู้ตี้ฮักษาท้าวเวสสุวรรณ พยายามตี้จะยับอาน้อย ยับเด็กเนี่ยไปกิ๋นเป๋นอาหารว่ะ ก็ต้องพายกลับไปเน่อ โดยความผิดหวัง พอเถิงพิธีวันตี้ 8 พิธีสวดมนต์ในวันตี้ 8 พราหมณ์ผู้เป๋นภรรยาก็ปาลูกมาวางแถบเท้าพระพุทธเจ้า แทบพระบาทพระพุทธเจ้า พระองค์ก็ตรัสว่า ขอหื้อบุตรของเจ้าจงมีอายุยืนเถิง 120 ปี๋ว่าดู โอ้ พราหมณ์ก็ก้มกราบแทบพระบาทพระพุทธเจ้า พราหมณ์ก็และภรรยาจึงตั้งจื้อบุตรของเปิ้นว่าอายุวัฒนกุมาร นี่ เมื่อเจริญวัย มีอุบาสกมาเฝ้า 500 คนนะ เมื่อเจริญวัยอายุมาได้ มีอุบาสกมาเฝ้า 500 คน ในโรงธรรมมีภิกษุสนทนากั๋นเรื่องอายุวัฒนกุมาร เปิ้นสนทนากั๋นเนาะ ว่าจะต๋ายภายใน 7 วัน แต่บ่ต๋ายสักกำ จะได้เถิงมีอายุแถม 120 ปี๋ เพราะฉะนั้น เฮาหันเหตุตี้จะหื้อความสวัสดีของสัตว์โลกคงต้องมี อี้นะ ในขณะเดียวกั๋น พระองค์สัมมาสัมพุทธเจ้าก็เสด็จมาก็ตรัสถาม พวกเธอสนทนากั๋นเรื่องอันใดจ๊ะ อี้นะ เรื่องนี้ เปิ้นว่าเรื่องจื้อนี่ เรื่องจื้อเนาะ เรื่องจื้อพระเจ้า เรื่องจื้อพระเจ้าข้า พระภิกษุตังหลายก็เจริญไปโดยเพียงจื้ออายุอย่างเดียวเท่านั้น บ่ใจ้หาไม่ แก่สัตว์เหล่าใดนบน้อมกราบไหว้ ผู้มีพระคุณย่อมเจริญไปโดยปอนสี่ประก๋าน คือป๊นจากภัยพิบัติทั้งปวง ขณะดำรงจีวิตอยู่ จ๋นสิ้นจีวิตอายุขัย มงคล 38 คาถา คาถาตี้ 7 ว่า คาลาโว จะ นิวาโต จะ สันตุฏฐี จะ กตปุญญูตา เอตมังคลมุตตมัง เนี่ยนะ ความเคารพนบน้อมถ่อมตน ความสันโดษ ความยินดี ความมีกตัญญูกตเวที เป๋นมงคลอันสูงสุด ทำหื้อเจริญโดยอายุ วรรณะ สุขะ พละ และก็สิ่งพึงปรารถนานะ ก๋านแผ่เมตต๋าแก่สรรพสัตว์ก็ดี เป๋นเหตุหื้ออายุมั่นยืนยาว ดังเรื่องพระสารีบุตรได้เล็งหันสามเณรศิษย์ของท่าน ก็ว่าจะมีอายุได้เพียง 7 วันก็จะมรณภาพแล้วนะ ก็เตรียมไป แปลว่าเตรียมไปลาญาติโยมป้อแม่ ในขณะตี้เดินลัดไปป่าเขาลำเนาไพรก็มาปะใส่โบกหนองคองบึง ก็มีมามีเมียน้ำมันแห้ง ป๋านะ โอ้ มันอยู่อุกขลุกหั้นนะ สามเณรว่า โอ้ ป๋านี่ก็น้ำมันขอดแห้งแล้ว ก็เลยกอบเอาอันป๋าน้อยป๋าใหญ่นะ เอาไปป่อย มันหื้อใหญ่แผ่เมตต๋ามันเนาะ จึงจับเอาป๋านั้นไปป่อยน้ำ แล้วก็จ๋นได้ครบ 7 วัน สามเณรนั้นก็บ่มรณภาพสักกำ เนี่ย พระสารีบุตรกล่าวว่า เพราะอานิสงส์ผลบุญตี้ได้หื้อจีวิตเป๋นตานเน่อ สามเณรจึงมีอายุมั่นยืนยาวไป ดังตี้ได้กล่าวมานี่เป๋นอุทาหรณ์เน่อ อายุวัฒนกุมารสามเณรน้อย เปิ้นก็บอกว่า ปอตี้จะทราบได้ว่า ผู้ตี้มีความเคารพนบน้อมกราบไหว้ ผู้มีศีลเนาะ เจริญโดยชาติวุฒิ วัยวุฒิ คุณวุฒิ เมตต๋าต่อเปื้อนมนุษย์และก็สัตว์ ย่อมจะได้ฮับปอนอันประเสริฐสมดังปณิธาน ทุกสิ่งทุกประก๋าน ขอจบอวสานโดยปอนโวหาร สัพพีติโย นี่ อันจะเป๋น เปิ้นว่า สัพพีติโย อันว่าเสน่ห์จังไรตังหลาย วินัสสันตุ จุ่งดับม้วยเม็งหายไป นี่ อันนี้มันปอนสัพพีแป๋นะลูกเน่อ สัพพะโรโค อันว่าโรคภัยตังหลายมวลมาก วินัสสันตุ จุ่งปัดพราก ฉิบหายไป เนี่ย มาเตภวะ อย่าได้มากายตั๋วข้า เนี่ย อย่ามากายตั๋วเจ้า อันตรายโย สัพพะโรคา โศกเศร้า สุขี ทีฆายุโก นะ สุขี จุ่งมีความสุขเตี้ยงเต้า ทีฆายุโก ภวะ มีอายุมั่นยืนยาว เตี้ยงเต้า 120 ข บเข้าวัสสา อภิวาทนสีลิสสะนิจจัง หื้อเป๋นตี้วันตากราบไหว้ นิจจัง เป๋นนิจนะ วุฑฒาปจายิโน เป๋นผู้ตี้เจริญด้วยอายุ เป๋นตี้กราบไหว้นะ จัตตาโร ธัมมา นะ อันว่าธรรมตังสี่ประก๋านนี้ ขอเป๋นฉัตรแก้ว คลี่ตวยต๋ามอายุยาว ยืนยาวเป๋นต้น อายุ วรรณะ มีผิวพรรณวรรณะอันงดงาม งามต๋า สุขัง สุขังนี่ก็ความสุข สุขก๋ายสบายสิ่ง สุขก๋ายสบายหลายสิ่ง พลังมีก๋ำลังยิ่งกว่าจ๊างไปศาล นี่ เสี้ยงจิรกาลยาวนาน เถิงนิพพาน เจ้าแต๊ดีหลีแด่เต๊อะ นี่ สมดังตี้ตุ๊ลุงได้แสดงธรรมอายุวัฒนคาถา มาก็สมควรแก่กาลเวลา ก็ขอสมมุติยุติลงปรุงไว้เพียงเท่านี้ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 เอา ได้เอามือน่ะคุกคักไว้หน่อยแล้วเนอะ จบลงไปนะ อายุวัฒนคาถา ก็เดี๋ยวเอาปอนพร้อมกั๋นเนาะ เกมแวเดอร์ ตังอานนท์ อภิวงศ์ เปิ้นอยู่เมืองฝางปู้นเนาะ อันอยู่ชัยปราการกั๋นเนาะ ชัยปราการ เดี๋ยวเขาประกาศรายจื้อกั๋นเนอะ เดี๋ยวเอาปอนพร้อมกั๋นนะ อันนี้ก็มีศรัทธาตี้เปิ้นฮอมบุญมาเนาะ แม่ล่าไลกั๋นนะ แม่ล่าไล ภูสิน ปี้น้องบ้านหนองหล่องปู้นเนอะ อำเภอเวียงป่าเป้า อำเภอเวียงหนองหล่อง จังหวัดละปูนเนี่ย เปิ้นก็ร่วมทำบุญมา ว่าไปงานวัดต้นผึ้ง เปิ้นเอามาฝาก ฝากแม่เพ็ญมากั๋นเนาะ แม่เพ็ญขาวเตี้ย ศรัทธาแม่หลงนากั๋นนะ ตาจุมปา บ้านหนองหล่อง อำเภอเวียงหนองหล่อง ร่วมบุญมาแถมหนึ่งซอง แล้วก็ศรัทธาแม่สุแก้ว สอนศรีนุสรณ์ อันนี้แม่สุแก้วนี่เปิ้นอยู่ศรีลาภรณ์ปู้นเนอะ ฮอมกั๋นเตดตุ๊ลุงมาแถมหนึ่งซอง ก็ฝากแม่เพ็ญขาวเตี้ยมาเด้อ ก็ดูหันมาก็บ่ใจ้ไก๋ แล้วก็ขอบคุณตางนิกรกับป้าสวยชายน้อยตวย ก็มาเยี่ยมเยือนกั๋นเนาะ มาพบปะกั๋น แล้วมันไก๋ก็หัน เปิ้นก็ขี่รถเครื่องมาปะกั๋นหั้น เอาขันต่างมาหื้อเนาะ แล้วก็อันนี้ศรัทธาป้อสมศักดิ์ แม่ศรีเพ็ญขาวเตี้ย นายอเนก ชัยกาวิน บ้านตาจ้าง เปิ้นก็ร่วมทำบุญตานไปหาป้อน้อยปัน แม่อุ้ยเงิน จินาอิ แล้วก็ป้อสอนชัย ชัยกาวิน เจ้ากรรมนายเวรตวยเน่อ ขอบคุณแม่เพ็ญ ตี้ได้มาฝากฮอมกั๋นมาเนาะ แล้วอันนี้ก็ศรัทธาปี้น้องบ้าน บ้านนั้นต้นผึ้งนะ หลายบ้านเน่อ นำโดยแม่บุญศรีสังเล็ง ก็มีอัน คณะศรัทธาบ้านต้นผึ้งหมู่ 3 แล้วก็หมู่บ้านหมู่ตี้ 2 แถมบ้าน บ้านหลวงนี่นะ หมู่ 7 บ้านแพะใต้ หมู่ 8 บ้านหลายลี้ แพะเหนือแพะใต้ก็นี่นะ เปิ้นร่วมทำบุญตุ๊ลุงนั่นอี้โด รวมกั๋นนี่เป๋นใบซาวพ่องใบร้อยพ่อง 860 บาท ยินดีแม่บุญศรีเขาเน่อ ยินดีกั๋นหลายๆ อ่ะ ต่อไปเอาปอนหื้อกั๋นเน่อ โอ้ เวลาก็โวยนี่ บ่ได้ข่าวสารงานบุญเด้อ เอาปอนหื้อกั๋นเน่อ อานนท์ อานนท์ อภิวงศ์งาม อภิวงศ์เนาะ แล้วก็ศรัทธาตังหลาย ปากั๋นเอาปอนเน่อ แม่เพ็ญเขาหยาดน้ำเน่อ ยะถา วาริวหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปะนะระโส ยะถา มะณิ โชติระโส ยะถา ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง จบลงไป ต่อไปก็จะได้ประกาศข่าวสารงานบุญกั๋นเน่อ เวลามันไล่มาเฮ้ย มันมิ่งหลับไปกำอะหลวงก่อ ขอโต้ษตวยเน่อ อันนี้ได้ฮับข่าวจากอันต้านอาจ๋ารย์ต้านพระมหา ต้านมหาบิ้วอะเนาะ เปิ้นว่าไปจ้วยงานเปิ้นนะ เจ้าคณะตำบลหนองล่อง เจ้าอาวาสวัดต้นผึ้ง เปิ้นก็ว่าเปิ้นจะมาทำ เปิ้นจะไปทำบุญนะตุ๊ลุง พระเทพรัตนนายกเจ้าคณะจังหวัดละปูน วัดพระธาตุหริภุญชัย วันนี้เปิ้นจะทักษิณา เอ๊ะโด วันตี้ 6 นะ แล้วก็วันตี้ 7 ก็เป๋นวันฉลองอายุวัฒนมงคลของเปิ้น ก็ศรัทธาคณะสงฆ์เฮาก็จะไปร่วมแสดงมุทิตาจิตเนาะ พระเดชพระคุณพระเทพรัตนนายกเจ้าคณะจังหวัดละปูนเนาะ ตุ๊เจ้าเป๋น 400 ว่ะ พระมหาธีรพันธ์ ธีรกิตติ อันนี้เปิ้นเป๋นอุปัชฌาย์โบสถ์เหรอโด อย่างเมื่ออาจ๋ารย์มหาเป๊กปินตุ ตุ๊ลุงก็ยังได้ไปอยู่นะ ต้านเจ้าคุณเปิ้นเป๋นพระอุปัชฌาย์นะ ประโยคเก่ากั๋นนี่เนาะ ต้านมหาธีรพันธ์ ธีรกิตติ ว่า โอ้ คุณหลายเนี่ยไปจ้วยงานเปิ้น วัดต้นผึ้งหนองล่องนะ คุณนักคุณหลาย เอา แล้วก็แหมงานนึ่งเนาะ ศรัทธาญาติโยม งานก็บ่หลายก็ อันนี้ก็ในวันตี้ 8 เอาวันตี้ 8 เหียก่อนนะ วันจันทร์หน้านี่นะ เปิ้นจะมีงานตี้วัดปุงฮูเน่อ ตำบลนครเจดีย์ อำเภอป่าซาง วันตี้ 8 กรกฎาคม เป๋นวันจันทร์พอดี เปิ้นจะสรงน้ำพระธาตุประจ๋ำปี๋ ไปฟังซอกั๋นวันค่ำนะ ต้านพระอธิการถาวร ถาวโร เจ้าอาวาส พร้อมด้วยคณะศรัทธาวัดปุงฮู ทุกหอหลังคาเฮือนเน่อ เปิ้นจะมีงานวันตี้ 8 นะ ตุ๊ลุงก็จะไปอยู่ ไปร่วมทำบุญตวยเปิ้นเนาะ แล้วก็วันตี้ 13 กรกฎาคมนี่ก่อน ตางสมาคมคนพิการทางสายต๋า เปิ้นจะมาหล่อเตนกั๋นตี้วัดพระธาตุดอยหล่อเน่อ พระสงฆ์เก้ารูปตวยกั๋น แล้วคณะแห่มีตวยนะ มีคณะแห่ตวย ดอยหล่อศิลป์จ๊ะ อ้าว แล้วก็วันตี้ 19 ก็ไปลืมเน่อ 19 ก็เปิ้นจะตอดผ้าป่าสามัคคี ตี้วัดสันเมิงเน่อ ก๋องละ 10 บาท 10 บาท ใผจะเป๋นเจ้าภาพกี่ก๋องก็ไป ยังไก๋อยู่เน่อ 19 กรกฎาคม วันห้างวันหอเฮานั่นก่ะ ตี้เข้าวัสสานะ ติดต่อตี้สามเณรเอาหลักปัญโญนันท์เน่อ ผ้าป่าก๋องละ 10 บาท ใผจะเอากี่ก๋องกี่ก๋องก็ได้นะ เปื้อสมทบในก๋านบูรณะปฏิสังขรณ์ซ่อมแซม แล้วก็จัดเตรียมงานปอยหลวงปี๋หน้าตวย ปี๋หน้าเปิ้นจะมีปอยหลวง แล้วก็ตี้วัดพระธาตุดอยน้อยนี่เปิ้นก็แจ้งประชาสัมพันธ์เน่อ แก่ญาติโยมตังหลาย ต๋อนนี้วัดพระธาตุดอยน้อยนี่เปิ้นก็มีก๋านได้ตั้งศูนย์บริจาคโลงศพนะ แก่ผู้ยากไร้ ถ้าหากว่าคณะศรัทธาญาติโยมท่านใดมีญาติปี้น้องตี้เปิ้นเสียจีวิตก็ดี ตี้ว่าอาจจะบ่สามารถฮับโลงศพฟรีได้เน่อ หรือว่าจะปู๋จาหื้อสักหน้อยก็แล้วแต่ ณ ตี้วัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อเน่อ เจริญพร นี่ อันนี้ก็ฮับได้ เอา แล้วก็วันนี้ละเน่อ ศรัทธาญาติโยมเนาะ ประกาศข่าวสารงานบุญ วันนี้ก็เป๋นวันตี้ 6 แล้ว ตี้เฮาจะมีงานรวมกั๋น คือหล่อเตน หล่อเตนวัสสากั๋นตี้วัดพระธาตุม่อนจอมผ่อเน่อ ม่อนจอมผ่อนี่เปิ้นก็จะมีก๋านหล่อเตนพรรษา ฉะนั้นญาติโยมตังหลายท่านผู้ใด จะไปกิ๋นไปตานกั๋น ใผไปวันนี้ได้ก็ไป ผู้ไปบ่ได้ก็ไปวันนี้อี้นะเนาะ เปิ้นก็บอกว่า ขอเจิญร่วมพิธีหล่อเตนพรรษาประจ๋ำปี๋ พ.ศ. 2567 ของเครือข่ายคลื่นสีขาว บ่ใจ้คืนสีขาวก็ต๋าม ในจังหวัดเจียงใหม่ก็ดี เจียงฮาย ลำปูน ลำปาง แพร่ น่าน พะเยา ดู เนื่องจากว่าคณะสงฆ์พระนักเผยแผ่ธรรมะในเครือข่ายคืนสีขาว และคณะศรัทธาพุทธศาสนิกชน เปิ้นก็จะมีก๋านจัดพิธีหล่อเตียนพรรษา จะได้ถวายเตียนพรรษาประจ๋ำปี๋ 2567 เน่อ สถานตี้ก็คือวัดพระธาตุม่อนจอมผอเน่อ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ในวันตี้ 7 พูกแล้วก่ะ ประกาศกั๋นมาเป๋นเดือนๆ นะ วันตี้ 7 พูกแล้วนะ โวยแต่นะ ก็วันตี้ 7 กรกฎาคม 2567 เวลา 9 โมงเป๋นต้นไปเน่อ ในงานมีพิธีหล่อเตียนพรรษาจ๋ำนวนเก้าเล่มตวยกั๋นเน่อ เก้าตุ้นตวยกั๋นนะ เฮาจะหล่อกั๋นนะ ถวายตานเตียนพรรษานี่เปิ้นจะตาน 15 วัดกั๋นเน่อ ตี้เปิ้นจะมาฮับเตียนหั้นนะ เปิ้นจะมาฮับเตียน 15 วัดในละแวกใก้เคียงน่ะนะ แล้วก็ขอเรียนเจิญศรัทธาเป๋นร่วมเจ้าภาพ ยอดปัจจัยวัดละ 1,500 บาท หรือว่าต๋ามแต่เจตนา ถ้าจะฮับละ 1,500 บาทก็ได้หนึ่งวัดละนะ แล้วก็บริวารเอาไปปัก ปัก ปัก ปักนะ ตุ้นกล้วยเนาะ ตี้หน้าอันเตียนน่ะนะ ปัก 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 มาเป๋นตุ้น เป๋นตุ้น เนี่ย หรือว่าจะถวายปัจจัย ถวายภัตตาหารเพลแด่พระสงฆ์เนาะ จ๋ำนวน 15 โต๊ะ เป๋นโต๊ะจีน แต่อาหารเมืองเฮ็ดถอบเมียก้า ก็เป๋นโต๊ะจีนนะ ศรัทธาเนาะ บ่ใจ้ไปกิ๋นของจีนนะ เปิ้นว่าเป๋นโต๊ะจีนบ่ได้ แต่อาหารไทยเอาเนี่ย ใผจะเป๋นเจ้าภาพ 15 โต๊ะ โต๊ะละ 1,000 บาทได้เน่อ ติดต่อสอบถามได้ตี้ท่านพระครูปฏิภาณธรรมทิน ตุ๊ลุงดอยเน่อ ครูบาดอยเฮานะ ไปติดต่อตี้หลวงปู่ได้เน่อ เบอร์โทรศัพท์ของหลวงปู่ครูบาดอยก็ 0861810423 0861810423 เน่อ หรือว่าบัญชีธนาคารไทยพาณิชย์ เลขตี้บัญชี 5452567959 5452567949 จื้อบัญชีว่าพระครูปฏิภาณธรรมทินเน่อ แล้วเฮาก็ไปติดต่อสอบถามเปิ้นได้ ใผจะไปวันนี้ ไปวันพูกก็ได้ ไปบ่ได้ก็โอนไปต๋ามเนี่ยนะ หลังจากตี้เฮาได้หล่อเตียนกั๋นเป๋นตี้เรียบร้อย ก็รอสักระยะเนาะ หล่อกั๋นแล้วเรียบร้อย หล่อเตียนพรรษากั๋นเรียบร้อย ก็จะนำไปถวายต๋ามวัดวาอารามต่างๆ จ๋ำนวนเก้าวัดตวยกั๋นเน่อ ในพื้นตี้ภาคอีสานปู้นนะ ศรัทธาญาติโยม ในระหว่างวันตี้ 23 24 25 สิงหาคมปู้น พ.ศ. 2567 เวลา 4 โมงล้อหมุนนะโลเน่อ 4 โมงล้อหมุนนะ ในโอกาสนี้ก็จึงขอเจิญจวนทุกท่านทุกคนไปร่วมพิธี ร่วมอนุโมทนาบุญต๋ามวันเวลาดังกล่าว เปื้อส่งเสริมพระพุทธศาสนาและวัฒนธรรมประเพณีอันดีงามต่อไป ขอคุณพระศรีรัตนตรัยจงมาบันดลบันดาลหื้อท่านทั้งหลายทุกท่านพร้อมด้วยครอบครัว จงประสบแต่ความสุขความเจริญโดยปอนสี่ประก๋าน คืออายุ วรรณะ สุขะ พละ ด้วยเทอญ พระครูอภิวัฒนวิกรม รองเจ้าคณะอำเภอดอยหล่อ เจ้าอาวาสวัดปากตางเจริญ หรือว่าผู้อำนวยการคืนสีขาวนะ เปิ้นก็ฝากมากู้ตุ๊นกู้องค์อะนะ ได้ประชาสัมพันธ์หื้อศรัทธาตังหลายได้ฟังกั๋นเนาะ ฉะนั้นก็เจิญเน่อ วันนี้ก็บางตุ๊นบางองค์เปิ้นก็จะไปนอนกั๋นปู้นละนะ ตุ๊ลุงก็ว่า เออ ทีแรกเปิ้นจะเป๊กตุ๊วันนี้เนาะ เปิ้นจะเลี้ยงเพล เออ อันนี้ดีอยู่ ต๋อนบ่ายกั๋นต้านพระครูอภิวัฒนวิกรมมาฮับ ก็จะไปตวยเปิ้น บ่าเดี่ยวนี้เปิ้นซ้ำโยกย้ายจะไปโบสถ์ต๋อนบ่ายแล้ว เออ มันได้กิ๋นเอา กั๋นเปิ้นมาฮับก็จะได้วางตะเนี่ยเนาะ ก็ย่ำฮู้ตะนะ เปิ้นมาฮับ มาฮับฮู้นะ โอ ก็จะรอเก้อ บ่ได้ไปก็บ่เป๋นสังอะนะ ฉะนั้นญาติโยมตังหลายก็ปากั๋นไปหล่อเตนกั๋น มีหลายตี้นะ ศรัทธา ฟังซุมฟังต๋ามวัดโบสถ์น้ำดิบ เปิ้นก็จะเมินดูต้านพระครูนะ พระครูวิโรจน์ชัยพร ว่าเปิ้นออกรายก๋าน หลายๆ ตี้ก็ตังวัดเจ็ดลิ้นปู้นแหมเอกอะนะ ต้านพระมหาวิษณุเขา โธ่ หลาย หลายวัดหลายวาตี้เปิ้นจะไปกั๋น ตี้เปิ้นไปตอด ไปตานเตนเก้าวัดนะ แต่เปิ้นจะไปหลายนะ 10 กั๋นตู้ 20 กั๋นตู้ก้า เปิ้นก็ไปหลายเก่านะ ต่อไปก็จะตักตังหลายกั๋นเน่อโลงเน่อ มณฑาทิพย์ 57 นะ วัดมณฑาทิพย์เน่อ วันนี้เปิ้นจะมาโบสถ์ตวยนะ แล้วก็แม่ศรีธร ชัยปราการนะ แล้วก็มีชมรมสกาย 65 แล้วก็มีแม่หลวงสายฝน จันทร์กุณะ บ้านหนองผาขาว แม่นีจากตาตุ่มเนี่ย ทักเข้ามา แม่สวรักษ์ แม่สวรักษ์ อันนี้ก็เจ้าลูกบ่าวเปิ้นตานธรรมวันเกิดเน่อ อันนี้ชัยปราการ แม่ทะลบอี้เนาะ ยงยุทธมณีวรรณ ปุ้นไปอยู่บ่อแฮ้วลำปาง โยมเกษณีตวยเน่อ โยมพิสมัยจากนางแล นิกรชัยน้อยจากหนองล่อง บรรจงกันทวงศ์ น้ำดิบเหนือ แม่ชีกันทเนสายะ เวงป่าเป่า แม่ครูยา กศน. เจียงใหม่ แล้วก็มีดอยน้อยพัฒนา หนองหานสันทราย คุณแม่สิรินทิพย์บุญเลิศ ฟังจากกรุงเทพฯ แม่แดงอัมพร แตนดอกไม้จอมตอง โยมยุพินหอมมาลา อันนี้ก็ฟังจากแม่โยกปุ้นเน่อ นะ ศาลากลางชัดเจนดี โอ้ ท่านอาจารย์สมเพชรปัญญาโน ไหว้สานะครับเน่อ วัดป่าไผ่บ่อทองดอยสะเก็ดเน่อ บุญส่งจากลำปาง พงษ์ตั้งมั่น แน่ วิชา อันนี้ก็ตุ๊ปีชาจากวัดป่าตาดเน่อ อำเภอป่าซาง สุทัศน์ แม่สุทัศน์ดีมูลจากแสนพรหมทุ่งปีเนาะ บารมีวังใจชิดนะว่า อันนี้ก็อันฝากหื้อกำลังใจ๋ตวยแม่เดือนเพ็ญทิมวาง แม่เดือนเพ็ญนี่ก็อยู่หนองห้าน้ำบ่อโหลงเน่อ ก็ฟังกั๋นอยู่ตักตายกั๋นมา อันนี้เป๋นก๋านตักตายตังหลายเนาะ ศรัทธาญาติโยม บึดนี้ก็วันเสาร์ กั๋นได้เตียวไป อันไปเจียงฮายก็เปิ้นได้ถ่ายทอดกั๋นเนาะ วันเสาร์บึดนี้บ่ได้ออกรายก๋านเน่อ ศรัทธาเน่อ วันเสาร์แต่บึดต๋อน 6 โมงเถิง 2 ทุ่มนี่นะ คงจะได้ลารายก๋านก่อนเนาะ เอาแล้ว ศรัทธาญาติโยม ต๋อนนี้ไปตุ๊ลุงก็จะเป๋นบรรยากาศเปิดสายเนาะ 089-955-6506 เจริญปอน เจ้า กราบไหว้สาเจ้า ตุ๊ลุงยอง วันนี้วันตี้ 6 เนาะ วันเกิดเจ้าคณะจังหวัดลำพูนนะเจ้า ขอยกมือ 10 นิ้วอ้างเอาสิ่งศักดิ์สิทธิ์ตังหลายในสากลโลกนี้ อันมีพุทธานุภาพ ธรรมานุภาพ สังฆานุภาพ ตลอดเถิงบุญกิ๋น บุญตาน บุญปารมี ตี้ต้านพระเทพรัตนนายกได้กระทำบำเพ็ญมา ในอดีตก็ดี ในปัจจุบันขณะนี้ก็ดี ก็ขอหื้อบุญกุศลคุณงามความดีตังหลายเหล่านี้ จุ่งได้มาเป๋นผลสะท้อนย้อนมาพิทักษ์ฮักษาต้านพระเทพรัตนนายกเจ้าคณะจังหวัดลำพูน จุ่งมีสุขภาพแข็งแรง แข็งแรงนะเจ้า แม่น้อยกาดนัดบ้านดอนหลวง สาธุ สาธุเจ้า เจริญ กำยองวรรณกรรมนะเจ้า กำว่าโจตนานะเจ้า ภาษาไทยแปลว่าสนทนานะเจ้า ไหว้สาเจ้า เจริญปอน อ้าว แม่เพ็ญว่าไปเลย เอาไหว้สาเจ้า แสงไฟสว่างต๋า แสงธรรมะสว่างใจ๋ สว่างต๋าและแสงไฟ สว่างใจ๋และแสงธรรมเจ้า ฟังชัดเจนเถิงตุ๊จ๋าตุ๊ลุง ตุ๊ลุงปิ๊กข้าวเหรอเจ้า เออ ปิ๊กยามเจ๊าอยู่ เจ้าอยู่ อ๋อ ยินดี เจ้า เด้อ เจ้า คนสู้ชีวิต เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง วันนี้ก็มีบุญแถมวันเด้อ ตื่นขึ้นมาก็ได้ไหว้พระ ได้ไหว้พระฟังธรรม ได้ฮับศีลจากต้านตุ๊ลุง ชัดเจนดีเนาะ ตั้งแต่เจ๊ามาแล้วเด้อ แม่สุแก้ว ศิลาพร สิทธิ์เตี้ย บ้านโฮ่ง ละปูนเด้อเจ้าตุ๊ลุง สาธุ กราบไหว้สาตุ๊ลุง สาธุ สาธุเจ้า สายต่อไป เจริญปอน เจ้าตุ๊ลุง แม่สาวรักษ์เจ้า เจริญปอน เจ้า วันนี้วันเกิดลูกบ่าว เออ เตี้ยทำอะไรเนี่ย เจ้า คนใดตี้เกิดในวันนี้ก็ขอหื้อมีสุขภาพแข็งแรง เออ จุ๊คู่จุ๊คนนะเจ้าตุ๊ลุง เออ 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 ได้ ป้ออุ๊ยแม่อุ๊ย ติดตังติดเตียง ก็ขออนุโมทนาบุญในวันนี้ตวยนะเจ้า เออ ดีแล้ว ดีแล้ว เจ้า ไหว้สาเจ้าตุ๊ลุง โอ้ สาธุ เออ อันนี้เปิ้นปั๋นโจกอวยใจ๋เด้อ ขอหื้อมีอายุหมั้นยืนยาวเนาะ เจริญปอน นมัสก๋านเจ้า เออ ยายพร ชัดเจนดีเนาะ เจ้า ชัดเจน เออ ชัดเจนดี ฟังไปเรื่อยๆ เด้อ ถ้ามาหาเอามาล่ะ เออ เจริญปอน ก็ยังบ่ได้ฮู้เตื้อเนาะ ยังบ่ได้ถามกั๋นเตื้อนะ เออ เออ ก็ชิดนะ อันนี้ก็ถามเปิ้นทำกำนึ่งเนาะ ตุ๊ลุงก็ผ่อในเฟซมันอยู่ เจริญปอน ไหว้สาครับตุ๊ลุง โอ้ ป้อหนาน ป้อหนาน ครับ ติดต๋ามรับฟังตั้งแต่พระเจ้านะครับ เออ ฟังมันม่วนครับเนาะ ธรรมมันก็มีนะ คำสอนจิตในใจ๋ มันก็ตึงมันอกมันใจ๋เนาะครับเนาะ นั่นน่ะ ครับ ชัดเจนนะ ป้อหนานเนาะ ครับ ว่าเสียง เปิ้นว่าเสียงเทียนสว่างต๋า ทั้งท้องใจ๋ ทั้งท้องใจ๋ มันก็ การทำสิ่งคิดในใจ๋ มันก็เจริญดี อย่างมันก็ มันตึงมีความคิดความอ่านได้เนาะครับเนาะ เออ เออ ชัดเจนดีเน่อตุ๊ลุงเน่อ ขอบคุณป้อหนานนักเด้อ เออ ครับ พี่น้อง ขอป้อหนานเสดนะ ขออันตุ๊ลุงอยู่ดีมีสุข อันนี้ว่าหลงโอหลงใสต่อไป สาธุ โธ่ ป้อหนานเปิ้น อันนี้ปี้น้องบ้านไก๋นะ เมืองน่านบ่นั่นเนี่ย เจริญปอน ไหว้สาเจ้าลุง เออ ชัดเจนดีเนาะ เออ เจริญปอน เออ เอาละบ่ สมควรเวลาแล้วก็แหเนาะ วันนี้วันศุกร์ก็ได้ฟังตุ๊ลุงแดงเปิ้นจะมาขอบคุณในงานเปิ้นก่ะ พระครูชลธารพิทักษ์ วันนี้วันเสาร์ วันเสาร์อะ อาจ๋ารย์ต้าน นี่ก่ะ ต้านมหานิคม นี่เจริญพรน้ำสายอ่ะ เจ้า พระครูเจ้า ต้านนั้นตุ้มตังอยู่เน่อ เมืองฝางชัดเจน โอ้ เมืองฝางมาแล้ว นี่เมืองฝางบ่ได้ยินไง เออ ได้ยินอยู่ ได้ยินเนาะ อยู่ดีมีสุขเน่อ แม่จันทร์ศรีเน่อ สาธุ สาธุ เจ้า เออ สาธุเจ้า เมืองฝาง เมืองฝาง อ่ะ วันนี้ก็ขอขอบคุณกู้เสงกู้สาย ขอบคุณเจ้าของสถานีวิทยุตวยเน่อ ตี้เปิ้นได้ลิงก์สัญญาณไปหื้อศรัทธาเฮาเจ้าข้าตังหลายได้ฟังกั๋นเนาะ ตุ๊ลุงก็ขอปั๋นโจกอวยใจ๋อย่างแม่สุวลักษณ์ว่าน่ะนะ ขอหื้ออยู่ดีมีสุขกั๋นกู้คู่กู้คนเน่อ อายุหมั้นขวัญยืน มีโจกมีใจ๋ สุขภาพร่างก๋ายสมบูรณ์แข็งแรง หน้าแดงแสงเหือเนาะ วันพัดหน้าเฮามาปะกั๋นนำกำนึ่งนะ ศรัทธาญาติโยม ตุ๊ลุงนำรายก๋านจากลาศรัทธาไปก่อนเน่อ โจคดีมีใจ๋เหมือนกั๋นจุคนจุตัน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง